శ్రీ గురుభ్యో నమః. శ్రీ శ్యామలా అష్టోత్తర శతనామావళి. ఓం జగద్ధాత్రై నమః. ఓం మాతంగీశ్వర్యై నమః. ఓం శ్యామలాయై నమః. ఓం జగదీశానాయై నమః. ఓం పరమేశ్వర్యై నమః. ఓం మహాకృష్ణాయై నమః. ఓం సర్వభూషణసంయుతాయై నమః. ఓం మహాదేవ్యై నమః. ఓం మహేశాన్యై నమః. ఓం మహాదేవప్రియాయై నమః. ఓం ఆదిశక్త్యై నమః. ఓం మహాశక్త్యై నమః. ఓం పరాశక్త్యై నమః. ఓం పరాత్పరాయై నమః. ఓం బ్రహ్మశక్త్యై నమః. ఓం విష్ణుశక్త్యై నమః. ఓం శివశక్త్యై నమః. ఓం అమృతేశ్వరీదేవ్యై నమః. ఓం పరశివప్రియాయై నమః. ఓం బ్రహ్మరూపాయై నమః. ఓం విష్ణురూపాయై నమః. ఓం శివరూపాయై నమః. ఓం ఋణాం సర్వకామప్రదాయై నమః. ఓం ఋణాం సర్వసిద్ధిప్రదాయై నమః. ఓం ఋణాం సర్వసంపత్ప్రదాయై నమః. ఓం సర్వరాజసుశంకర్యై నమః. ఓం స్త్రీవశంకర్యై నమః. ఓం నరవశంకర్యై నమః. ఓం దేవమోహిన్యై నమః. ఓం సర్వసత్త్వవశంకర్యై నమః. ఓం శాంకర్యై నమః. ఓం వాగ్దేవ్యై నమః. ఓం సర్వలోకవశంకర్యై నమః. ఓం సర్వాభీష్టప్రదాయై నమః. ఓం మాతంగకన్యకాయై నమః. ఓం నీలోత్పలప్రఖ్యాయై నమః. ఓం మరకతప్రభాయై నమః. ఓం నీలమేఘప్రతీకాశాయై నమః. ఓం ఇంద్రనీలసమప్రభాయై నమః. ఓం చండ్యాదిదేవేశ్యై నమః. ఓం దివ్యనారీవశంకర్యై నమః. ఓం మాతృసంస్తుత్యాయై నమః. ఓం జయాయై నమః. ఓం విజయాయై నమః. ఓం భూషితాంగ్యై నమః. ఓం మహాశ్యామాయై నమః. ఓం మహారామాయై నమః. ఓం మహాప్రభాయై నమః. ఓం మహావిష్ణుప్రియకర్యై నమః. ఓం సదాశివమహాప్రియాయై నమః. ఓం రుద్రాణ్యై నమః. ఓం సర్వపాపఘ్నై నమః. ఓం కామేశ్వర్యై నమః. ఓం సుఖశ్యామాయై నమః. ఓం లఘుశ్యామాయై నమః. ఓం రాజవస్యకర్యై నమః. ఓం వీణాహస్తాయై నమః. ఓం సదాగీతరతాయై నమః. ఓం సర్వవిద్యాప్రదాయై నమః. ఓం శక్త్యాదిపూజితాయై నమః. ఓం వేదగీతాయై నమః. ఓం దేవగీతాయై నమః. ఓం శంఖకుండలసంయుక్తాయై నమః. ఓం బింబోష్ఠ్యై నమః. ఓం రక్తవస్త్రపరిధానాయై నమః. ఓం గృహీతమధుపాత్రకాయై నమః. ఓం మధుప్రియాయై నమః. ఓం మధుమాంసబలిప్రియాయై నమః. ఓం రక్తాక్షై నమః. ఓం ఘూర్ణమానాక్షై నమః. ఓం స్మితేందుముఖ్యై నమః. ఓం సంస్తుతాయై నమః. ఓం కస్తూరీతిలకోపేతాయై నమః. ఓం చంద్రశీర్షాయై నమః. ఓం జగన్మయాయై నమః. ఓం మహాలక్ష్మై నమః. ఓం కదంబవనసంస్థితాయై నమః. ఓం మహావిద్యాయై నమః. ఓం స్తనభారవిరాజితాయై నమః. ఓం హరహర్యాదిసంస్తుత్యాయై నమః. ఓం స్మితాస్యాయై నమః. ఓం పుంసాం కళ్యాణదాయై నమః. ఓం కళ్యాణ్యై నమః. ఓం కమలాలయాయై నమః. ఓం మహాదారిద్ర్యసంహర్త్యై నమః. ఓం మహాపాతకదాహిన్యై నమః. ఓం ఋణాం మహాజ్ఞానప్రదాయై నమః. ఓం మహాసౌందర్యదాయై నమః. ॐ महामुक्तिप्रदायै नमः। ॐ वाण्यै नमः। ॐ परस्मै ज्योतिस्वरूपिण्यै नमः। ॐ चिदानन्दात्मिकायै नमः। ॐ अलक्ष्मीविनाशिन्यै नमः। ॐ नित्यं भक्ताभयप्रदायै नमः। ॐ आपन्नाशिन्यै नमः। ॐ सहस्राक्षै नमः। ॐ सहस्रभुजधारिण्यै नमः। ॐ मह्याः शुभप्रदायै नमः। ॐ भक्तानां मङ्गलप्रदायै नमः। ॐ अशुभसंहर्त्यै नमः। ॐ भक्ताष्टैश्वर्यदायै नमः। ॐ देव्यै नमः। ॐ मुखरञ्जिन्यै नमः। ॐ जगन्मात्रे नमः। ॐ सर्वनायिकायै नमः। ॐ परापरकलायै नमः। ॐ परमात्मप्रियायै नमः। ॐ राजमातङ्ग्यै नमः। इति श्रीश्यामलाष्टोत्तरशतनामावलिः।